สวัสดีครับ มื้อนี้ก็มาพบพ้อกับบ่าวพลแฟนเพจอีกเช่นเคยครับผม มื้อนี้ก็จะเป็นเมนูกินเปรี้ยวครับ เมนูส้มปาก ตำกระท้อนครับ หรือตำบักต้องบ้านเฮานี่แหละครับ สองหน่วยเด้พี่น้อง บ่ฮู้ว่าบ่าวพลจะกินเบิดบ่ แต่ว่าผักกับ มีคนเว้ามาหลายคนแล้วว่ากินกับผักกะแยง มันจะทำให้บ่เข็ดฟันนะครับ บ่าวพลก็บ่เคยกินกับจักเทื่อ มื้อนี้จะมาลองเบิ่งครับ มาครับมา ลองเลย คำใหญ่ๆ คือเก่า บรรยากาศช่วงเที่ยงๆ กินส้มครับพี่น้อง เปรี้ยว ตัดส้มได้พี่น้อง แม่นความเพิ่นอยู่ มาเด้อ กินส้มกัน บ่าวพลขอบ่กลืนในนะครับ ไม่ไง เปรี้ยวแฮงพี่น้อง สองหน่วย บ่แม่นว่าบ่เปรี้ยวเลยครับ เปรี้ยว แต่ว่าบ่าวพลตำใส่น้ำตาลหลายๆ ให้มันหวานครับ บรรยากาศเที่ยงๆ กินของส้มๆ เผ็ดๆ ในมันบ่าวพลก็บ่กล้ากลืนนะครับ คำสุดท้ายพี่น้อง เอาละครับ ก็ขอขอบบุญขอบคุณ FC ทุกท่านนะครับ ที่เข้ามารับชมติดตามกดไลค์กดแชร์นะครับ ขอขอบคุณหลายๆครับ สำหรับคลิปนี้บ่าวพลก็สิขอจบลงเพียงเท่านี้เนาะครับเนาะ พ้อกันใหม่คลิปหน้าครับ สวัสดีครับ